กั๋นวันนี้วันตี้ 10 วันเสาร์ตี้ 10 เดือนสิงหา 2567 ศรัทธา อีก 2 วันก็จะเถิงวันแม่นะ อีกวันเดียวอี้เต๊อะเนาะ อีกวันเดียว วันพรุ่งนี้วันตี้ 11 วันฮือก็ 12 แล้ว ลูกหลานบางคนก็คงจะกลับบ้านกลับจองแล้ว เพราะว่ามีวันหยุดต่อเนื่องกั๋นเนาะ ตั้งแต่วันตี้ 10 11 12 เป๋นวันหยุดนะศรัทธา เป๋นวันหยุดราชก๋าน จึงทำหื้อหลายๆ คนได้ปิ๊กมากลับบ้านกลับจองไปหาป้อหาแม่ ป้อแม่ก็มีความสุข อ่ะ ปบปะกั๋นแล้ว ปากั๋นไหว้พระสวดมนต์ก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบหนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ อ้าว ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้ว ต่อไปก็จะได้อู้จ๋าสนทนากั๋นต่อจากชั่วโมงก่อนตะกี้ได้อู้เถิงเรื่องความกตัญญูกตเวทีเนาะ ศรัทธาญาติโยม สิ่งตี้เฮาควรกตัญญู กตัญญูต่ออะหยังพ่องนะ ศรัทธา กตัญญูห้าอย่างตวยกั๋นเนาะ ศรัทธา ข้อตี้นึ่ง กตัญญู คนเฮาต้องมีความกตัญญู จะต้องฮู้ว่ากตัญญูต่อหยังพ่อง แบ่งไว้เป๋นห้าประก๋านตวยกั๋น ความกตัญญูนี้ กตัญญูต่อบุคคลนะ ต่อบุคคลผู้มีอุปการะคุณแก่เฮา มีปิตามารดาครูบาอาจ๋ารย์นะ ตลอดเถิงอย่างเฮานับถือพระพุทธศาสนา นับถือพระพุทธเจ้าเป๋นสรณะเป๋นตี้ปึ้ง ก็เหมือนกับเป๋นปุคคละ เป๋นบุคคลเนาะ นับถือพระพุทธเจ้า พระสงฆ์ บิดามารดา อุปัชฌาย์อาจ๋ารย์ มหากษัตริย์ ผู้ปกครองประเทศ ปฏิบัติตั๋วหื้อเป๋นลูกตี้ดี หื้อเป๋นศาสนิกชนตี้ดี เป๋นศิษย์ตี้ดีของครูบาอาจ๋ารย์ อันนี้เรียกว่าเป๋นผู้มีความกตัญญูต่อบุคคล ข้อตี้สอง กตัญญูต่อสัตว์นะ สัตว์ตี้เฮาอาศัยใจ๊สอยเปิ้นทำเป๋นพาหนะต่างๆ จ๊างม้างัวควายเนาะ ศรัทธา อย่างคนบ้านเฮาเปิ้นสืบจะต๋า จ๊างสืบจะต๋าม้างัวควายต่างๆ ใจ๊เปิ้นแล้วนะ เวลาปลดละวาง เปิ้นก็อยู่หื้ออยู่หื้อกิ๋นอย่างสบาย บ่ได้เอาไปฆ่าไปแก๋งนะ คนสมัยก่อน แต่บ่าเดี่ยวนี้บ่ฮู้เน่อเนาะ ในสมัยพุทธกาล แม้กระทั่งพระมหากษัตริย์นะ พระเจ้าพิมพิสารก็ยังฮู้กุณของกระแตตั๋วนึ่ง ตี้มาฮ้องแจ๊ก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 นะ ทำหื้อพระองค์ต้องตื่นขึ้น ตื่นขึ้นมา โอ้ งูตั๋วเล็กเล่น แผ่พังพานจะฉกพระองค์ พระองค์สะดุ้งตื่นจากบรรทมก็ไล่งูนั้นหนีไปนะ ก็นึกเถิงพระคุณของกระแต ได้ถวาย เอาพระราชอุทยานของพระองค์เนี้ย เป๋นตี้อยู่ของกระแต คือสวนไผ่เนาะ เป๋นตี้อยู่ของกระแต ต่อมาสถานที่แห่งนั้นก็เป๋นสถานที่ตี้ได้สร้างเป๋นวัดแห่งแรกในพระพุทธศาสนา ถวายไว้ ถวายหื้อกับพระพุทธองค์พร้อมกับพระสาวกสงฆ์ได้ใจ๊สอยเนาะ อันนี้ก็คือเรื่องราวตี้พระเจ้าพิมพิสารเปิ้นกตัญญูต่อสัตว์นะ สัตว์ก็คือกระแตตั๋วนั้นนะ กระแตตั๋วเดียวอันนะไปฮ้อง อาจจะหลายตั๋วก่ะฮะ ศรัทธา ฮ้องแต๊ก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 หลายๆ ตั๋ว พระราชาจึงตื่นจากบรรทมเนาะ แล้วก็กตัญญูต่อสิ่งของ ของใจ๊ไม้สอยต่างๆ ศรัทธา อย่างช่างเนี่ย เวลาเปิ้นใจ๊อุปกรณ์เครื่องมือต่างๆ ในก๋านทำก๋านทำงาน เวลาเลิกก๋านเลิกงาน บ่ได้ทำก๋านทำงานแล้ว เปิ้นก็เก็บวัสดุอุปกรณ์ไว้เป๋นอย่างดี เพราะว่าหัน เพราะสิ่งหมู่นี้มีบุญคุณต่อก๋านทำงานนะ ช่างของเปิ้น เปิ้นก็เลยเคารพนับถือสิ่งเหล่านี้นะ ศรัทธาญาติโยม อย่างแม่ก๊าแม่ขายเนาะ แม่ก๊าแม่ขายเปิ้นใจ๊หาบใจ๊ค้อนต่างๆ ใจ๊หาบใจ๊บุง บางคนนี่ โอ้ ค้าขายร่ำรวยเพราะหาบเพราะบุงตี้ใจ๊ในก๋านค้าขาย ก็เอาหาบเอาบุงนั้นมาเลี่ยมทอง เอามาใส่ เอามาอาบเงินอาบทอง เอาไว้เป๋นตี้ระลึก นึกเถิงว่าต๋อนเกยยากเกยลำบาก อันนี้เรียกว่ากตัญญูต่อสิ่งของ ต่อมาก็กตัญญูต่อบุญตี้เฮาได้เกิดมาเป๋นมนุษย์เป๋นคน มีร่างกายแข็งแรง สติปัญญาเฉลียวฉลาด ก็ย้อนบุญตี้ตั๋วเก่าเกยสร้างสมมาก่อน กตัญญูนึกเถิงบุญของตั๋วเก่า ต่อมาก็คือข้านี่ก็คือกตัญญูต่อตั๋วเอง ทุกวันนี้เฮาได้ใจ๊ร่างกายของเฮานี้ทำสิ่งต่างๆ เนาะ ก็ถือว่าร่างกายนี้มีบุญคุณต่อเฮา ตังใดจ๊ะ ก่ำลังจัดรายก๋านอยู่เน่อ มีอะหยังจ๊ะหา ผมมีพัสดุจะไปส่งตอนนี้สะดวกครับผมครับ หรือว่าจะเป็นวันพรุ่ง วัสดุ มีค่าใจ๊จ่ายเต้าใด 1,990 บาท เออ มาได้ เดี๋ยวมาตี้อันสำนักงานได้เลย ตี้ตังลุ่มนี้นะ ตี้อาจ๋ารย์อยู่ กุฏิลุ่ม ฮู้ตี้ก่ะ ครับ มาเลย มาเลยครับ พ่องก็จะส่งของ ศรัทธาว่ากั๋นไปเนาะ ซื้ออุปกรณ์เพื่อจะมาอัน หยังก็ทำงานนั่นแหละเนาะ ซื้ออันวัดอุปกรณ์มาหื้อศาลาทำงาน ศาลาจะใจ๊ในก๋านอัน ศาลาจะใจ๊ในก๋านฉาบปูนนะ ไปซื้ออุปกรณ์มาจ้วยศาลา เครื่องมือปั่นปูนเนาะ อันนี้ก็ต่อไปก็ต้องกตัญญูต่อมันแหมนะ เพราะว่าเอาเปิ้นมาใจ๊งาน ศรัทธาญาติโยม ทีนี้ก็มาดูอานิสงส์ของความกตัญญูกตเวที อานิสงส์ของความกตัญญูนี้มีเถิง โอ้ มาตี้นี่ก็ 12 ข้อก่อนกั๋นแล้วกั๋น อานิสงส์ของความกตัญญู ข้อตี้หนึ่ง ทำหื้อฮักษาคุณความดีตี้ทำไว้แต่เดิมไว้ได้ ฮักษาความดีเดิมไว้ได้นะ ถ้าคนมีความกตัญญู ความดีต่างๆ ตี้เกยสั่งสมไว้ ก็จะมั่นคง ข้อตี้สอง อานิสงส์ข้อตี้สอง ทำหื้อสร้างคุณความดีใหม่ คุณความดีใหม่เพิ่มได้อีก สำหรับคนมีความกตัญญู ข้อตี้สาม ทำหื้อเกิดสติ บ่ประมาท ข้อตี้สี่ ทำหื้อเกิดมีหิริโอตตัปปะ หิริ ความเกรงกั๋วต่อบาป โอตตัปปะ หิริ ความละอาย โอตตัปปะ ความเกรงกั๋วต่อบาปกรรมตังหลาย บ่กล้าทำบาปทำกรรม ละอายต่อก๋านทำชั่วทั้งปวง ข้อตี้ห้า ทำหื้อเกิดขันติ คนมีความกตัญญูย่อมจะมีความขันติต๋ามมา ข้อตี้หก ทำหื้อจิตใจ๋ผ่องใสในมองโลกในแง่ดี ข้อตี้เจ็ด ทำหื้อเป๋นตี้สรรเสริญของสัพพบุรุษคนดีตังหลาย ข้อตี้แปด ทำหื้อมีคนอยากคบหาสมาคมตวย ข้อตี้เก้า ทำหื้อทั้งมนุษย์และเทวดาอยากจะจ้วยเหลือ ข้อตี้ 10 ทำหื้อบ่มีเวรบ่มีภัย ทำหื้อลาภผลทั้งหลายเกิดขึ้นโดยง่าย ข้อตี้ 12 ทำหื้อบรรลุมรรคผลนิพพานได้โดยง่าย นี่คือคนตี้มีความกตัญญูกตเวที บุคคลอกตัญญูย่อมถึงอนิถผล มีนินทาเป็นต้น ส่วนบุคคลผู้กตัญญู แม้พระศาสดาก็ทรงสรรเสริญ อันนี้มาในมังคลัตถทีปณี ภาค 2 นี้ก็คือเรื่องของความกตัญญู ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ใก้จะเถิงวันแม่แห่งชาติแล้วเนาะ จึงได้นำเรื่องนี้มาอู้มาจ๋ามาสนทนา หื้อลูกเต้าตังหลายเนาะ ได้ยินได้ฟัง หล่ำมาฟังพ่องก็ดีเหมือนกั๋น คนหนุ่มคนก๋ำ ตึงวันนี้ส่วนใหญ่ก็เป๋นโยมป้อโยมแม่ทั้งนั้น ตี้ฟังรายก๋านวิทยุ ฟังรายก๋านธรรมะตี้ครูบาอาจ๋ารย์เปิ้นนำมาจัดในรายก๋านของรายก๋านธรรมะเนาะ ของคลื่นสีขาว จะมีรายก๋านตั้งแต่ 15 นาฬิกา ถ้าช่วงต๋อนบ่ายนะศรัทธา ถ้าเป๋นต๋อนเจ๊าก็ตั้งแต่ตี 3 เป๋นต้นมา ตี 3 เถิง 6-7 นาฬิกาเนาะ 8 นาฬิกาก็มี แล้วก็ต่อจากนั้นก็ต๋อนบ่ายประมาณ 3 โมงเถิง 5 โมง ก็มีครูบาอาจ๋ารย์หลายรูปหลายองค์นำเรื่องราวของความกตัญญูกตเวที ต่อบิดามารดามาอู้มาจ๋ามาสนทนาในรายก๋าน หลายคนศรัทธาญาติโยมเนาะ ในปัจจุบันนี้มีก๋านตั้งกำถาม คนสมัยใหม่ตั้งกำถามตี้ว่า คนสมัยก่อนถ้าเปิ้นได้ฟังก็คงตกใจ๋ คนสมัยใหม่เปิ้นมีกระทู้ตั้งกั๋นขึ้นนะศรัทธา กระทู้เปิ้นเรียกว่า ถ้ามีเพจมีอะหยังต่างๆ นี่นะ เปิ้นจะมีก๋านตั้งกระทู้กำถามขึ้นมา มีกระทู้นึ่งซึ่งคนเข้าไปตอบหรือว่าเข้าไปสนทนาอู้ตวยกั๋นแน่นหนา บางคนก็หันตวยเรื่องความกตัญญูว่าเป๋นสิ่งตี้ดี บางคนก็บอกว่าความกตัญญูเป๋นสิ่งตี้มีมาบังคับหื้อลูกเต้าตังหลายจะต้องกตัญญูอี้นะ นี่ ศรัทธา คนสมัยใหม่ว่า ความกตัญญูนี่ ป้อแม่มีหน้าตี้ต้องเลี้ยงดูเฮาน่ะ เปิ้นทำหน้าตี้เปิ้น โอ้ บางคนนี่อู้กำตี้บ่เหมาะสม บอกว่า เปิ้นสนุกสนานแล้วทำหื้อเฮาออกมาเนี่ย เพราะเปิ้นต้องก๋านความสนุกสนาน พอออกมาก็มีหน้าตี้ต้องดูแลเฮา เลี้ยงดูเฮา เป๋นหน้าตี้ของป้อของแม่ ส่วนเฮาจะกตัญญูหรือบ่กตัญญู จะเลี้ยงดูป้อแม่หรือบ่เลี้ยงดู นี่เป๋นเรื่องของเฮา ป้อแม่หรือว่าสังคมบ่ควรจะมาบีบคั้น บ่ควรจะมาบังคับ แน่ ศรัทธา หลายคนกึ๊ดว่าความกตัญญูนี่เป๋นสิ่งตี้สังคมบังคับว่า บังคับหื้อเขากตัญญู แม้กระทั่งวันแม่แห่งชาตินะ ศรัทธา หลายๆ คนว่าทำไมต้องมีวันแม่แห่งชาติ เปิ้นตั้งประเด็นปัญหาขึ้นมา แล้วก็บอกว่าคนตี้บ่มีแม่จะฮู้สึกอย่างใดวะ จัดวันแม่ขึ้นมานี่ ลูกๆ ตี้บ่มีแม่โล ลูกกำพร้าเขาจะกึ๊ดอย่างใด ศรัทธาญาติโยม เป๋นสิ่งตี้บ่ดี หลายๆ คนนะ หลายๆ ตี้ออกความกึ๊ดเห็นกั๋นต่างๆ บางคน คนใก้ตั๋วของเฮาเนี่ยยังมีความเห็นสนับสนุนนะ ว่าบ่น่าจะมีวันแม่แห่งชาตินี่ บ่ควรจะมี ทำไมจะต้องมี จริงๆ แล้วก็มีทุกวันอยู่แล้ว ทุกคนมีแม่ แต่ศรัทธาลองนึกย้อนไปก่ะ เขามีทุกวันก็จริง แม่นี่มีทุกวันอะ ทุกคนมีแม่เหมือนกั๋น ถึงเกิดมาบ่มี บ่หันหน้าแม่ แม่บ่ได้เลี้ยงดูโดยเหตุหยังก็แล้วแต่เต๊อะ แต่ว่าถ้าบ่มีแม่ คนเฮาบ่เกิด โดยเหตุผลคนใดก็ต๋ามตี้เปิ้นบ่ได้เลี้ยงดูเฮา ก็อาจจะเป๋นเพราะว่าตั๋วเฮาเนาะ ตั๋วเฮาบ่ได้ ศรัทธาญาติโยมขออนุญาตกำเนาะ มีคนมาหาแหมละเนาะ เปิ้นเอาของมาส่ง รอกำเนาะ ขออนุญาตกำเนาะ จบแล้วเนาะ เรียบร้อยละ เรียบร้อยละเนาะ จบอะ ศรัทธาญาติโยมเพลง ถ้าฟังเพลงจบก็บ่ได้อู้กั๋นแหมเนาะ ก็หลายๆ คนนะ ศรัทธาตั้งกำถาม ตั้งปัญหากั๋นขึ้นมาว่า ทำไมจะต้องกตัญญูต่อป้อต่อแม่ จริงๆ แล้วหน้าตี้ก๋านเลี้ยงดูลูกเต้าเป๋นหน้าตี้ของป้อแม่ แต่ว่าสำหรับลูกนั้นนะ ก็ใผจะกตัญญูก็ได้ บ่กตัญญูก็ได้วะ คนสมัยนี้กึ๊ดกั๋นเป๋นอย่างอั้น ศรัทธาญาติโยม เป๋นสิ่งตี้น่ากลัวเหมือนกั๋นนะ ถ้าความกึ๊ดอย่างอี้ มันขยายวงออกไป ขยายวงออกไป มันจะมีผลกระทบต่อคนสมัยต่อไป ในยุคต่อไปตังหน้า เฮาลองกึ๊ดผ่อ ถ้ามีความกึ๊ด คนรุ่นใหม่นี่ โอ้ บ่กึ๊ดเถิงบุญคุณป้อแม่ตี้เลี้ยงดูเฮามาโดยความยากลำบาก พอเปิ้นเฒ่าชะแลแก่ชรามา บ่ดูแลเปิ้นเอียะ บอกว่ามันเป๋นหน้าตี้ของป้อของแม่จะต้องเตรียมก่ะ ตั๋วตึงฮู้จะแก่อยู่โล ยังบ่เตรียมตั๋วไว้ ยังบ่เก็บเงินเก็บทองไว้ ยังบ่หาอะหยังเพื่อจะอยู่จ้วยเหลือตั๋วเองในอนาคตตังหน้า ทำไมจะต้องมาเป๋นภาระหื้อลูกหื้อเต้าต้องดูแล นี่ บางคนนี่เลี้ยงแม่ ป้อแม่บ่ได้ ก็หาตางออกโดยก๋านเอาป้อแม่ไปไว้ในศูนย์พักพิงคนชรา ศรัทธาญาติโยม บางเตื้อมีลูกมีเต้าบ่ฮู้กี่คน ศรัทธา แต่ว่าบ่ฮับผิดชอบต่อป้อแม่สักคน ป่อยหื้อคนเฒ่าอยู่บ้านเพียงลำพัง บ่มีใผสนใจ๋ใยดี ซึ่งกฎหมายก็บ่ได้เข้าไปก้าวก่ายนะ ว่าจะต้อง ลูกตี้บ่ดูแลป้อแม่ผิดกฎหมายอย่างนั้นอย่างอี้ มันบ่มีเนาะ มีแต่จิตสำนึกหรือว่าจริยธรรมส่วนบุคคลเท่านั้น ตี้จะทำหื้อคนมีจิตสำนึกได้อย่างใด แต่ปัจจุบันนี้ก็อย่างตี้บอกเนาะ คนสมัยใหม่นี้ ใจ๊ชีวิตในสังคมเมืองหลวง สังคมเมืองกรุง สังคมของคนทำงาน เมินนานเตื้อเถิงจะได้กลับบ้านกลับจอง แล้วก็เลยทำหื้อก๋านขาดก๋านปฏิสัมพันธ์ต่อป้อต่อแม่ คนสมัยยุคปัจจุบันนี้ศรัทธา ลูกหลานนี้บ่ค่อยได้อยู่กับป้อกับแม่สักเต้าใดนะ บ่ค่อยได้อยู่กับครอบครัวเหมือนกับคนสมัยก่อน สมัยรุ่นอี่ป้ออี่แม่ตังหลายนี่มีลูก 10 คนเนี่ย บ่าแลงมาเนี่ย บ่าเจ๊าบ่างายบ่าแลง กิ๋นข้าวตวยกั๋น แวดวงกั๋นหั้น ป้อแม่ลูกกิ๋นข้าวตวยกั๋น ได้อู้ได้จ๋า ได้ไถ่ได้ถามหยังกั๋น ศรัทธา แต่ปัจจุบันนี้หาภาพบรรยากาศอย่างอั้นยากนะ ลูกก็ตื่นเจ๊ามาตี๋ 4 ตี๋ 5 ละอ่อนไปโรงเรียนแล้ว ศรัทธา ตั้งแต่อนุบาลน่ะ ตั้งแต่อนุบาล บางคนนี่ส่งลูกอยู่ตางบ้านนอกคอกนา อยากจะหื้อลูกมีก๋านศึกษาดี เพื่อจะหื้อตันบ้านตันเมืองตันคนตังหลาย ส่งลูกตั้งแต่อนุบาล ละอ่อนตั้งแต่อนุบาลบ่มีความอบอุ่นกับครอบครัวเลย ศรัทธา ความผูกพันมันจึงบ่ค่อยมีเหมือนคนในสมัยก่อน วิถีชีวิตนะ ขึ้นรถตั้งแต่ตี๋ 5 ไปในเมือง ไปเถิงในเมือง 6 โมงป๋าย 7 โมง มีสตางค์ก็ไปซื้อกับข้าวแถวหน้าโรงเรียนกิ๋น หรือว่าโรงอาหารของโรงเรียนกิ๋น ข้าวงายก็บ่ได้กิ๋นกับป้อกับแม่ ข้าวตอนก็บ่ได้กิ๋นกับป้อกับแม่ แม้กระทั่งข้าวแลงก็กิ๋นบนรถกว่าจะกลับเถิงบ้าน เถิงบ้านอาบน้ำอาบท่า ทำก๋านบ้านหลับ ตื่นเจ๊ามาไปแหมละ บางคนวันเสาร์วันอาทิตย์นะ ก็อยู่ตวยครอบครัว แต่ก็บ่มีปฏิสัมพันธ์ต่อกั๋น คนสมัยบ่าเดี่ยวนี้จะมานั่งกิ๋นข้าวล้อมวงกั๋นอย่างคนสมัยก่อนบ่มี อี่ป้ออี่แม่ตังหลาย ปฏิสัมพันธ์หรือว่าก๋านมีกิจกรรมร่วมกั๋นจึงบ่ค่อยมี พอมันบ่มีกิจกรรมร่วมกั๋น ความสำนึกในบุญคุณของป้อแม่ก็บ่ค่อยมีเหมือนกั๋น ทุกคนสมัยนี้เปิ้นบอกว่าเลี้ยงลูกด้วยเงิน บ่ได้เลี้ยงลูกโดยความฮัก เหมือนคนสมัยก่อน สมัยก่อนคลุกคลีตี้โมงตวยกั๋น เยียะก๋านเยียะงาน เยียะกิ๋นเยียะคบตวยกั๋น เซาะว่าหากิ๋นตวยกั๋น ลูกเต้าเข้าปั้นไปตวยปู่ย่าตายาย ไปตวยป้อตวยแม่ ทำงานตวยป้อตวยแม่ เลิกโรงเรียนมาแล้ว ปู๊นละแบกแซะ แบกหิง แบกจ๋ำ ไปโต้งไปนา ไปน้ำต้า ไปเซาะปูเซาะป๋า มาเป๋นอาหารเย็นกิ๋นตวยกั๋น ศรัทธา ป้อแม่ไปเยียะก๋านเยียะงานนี่ สมัยก่อนนี่ลูกเต้าต้องไปเซาะว่าหากิ๋น เลิกโรงเรียนมาแล้วบ่ต้องถามหวังจะมาเล่นมือถือ เพราะมันบ่มี มือถือก็บ่มี เล่นทีวีก็บ่มี ผ่อวิทยุก็บ่มีฟังอะ คนสมัยก่อน อะเยียะอย่างใดอะเนาะ มันบ่มี ในสมัยนั้นมันบ่มี มันก็เลยทำหื้อคนสมัยก่อนนี่เซาะหาก๋านเซาะหางาน ละอ่อนเลิกโรงเรียนมานี่ อาตมานี่เลิกโรงเรียนมา ถ้าช่วงตี้ป้อแม่เยียะนาต้องไปละ ไปโต้งไปนา ไปจ้วยป้อ อย่างน้อยก็ไปล่ามงัวล่ามควาย เอาควายเข้าแหล่ง มาสุมไฟหื้องัวหื้อควาย ถ้าอยู่กับป้อกับแม่ก็ต้องจ้วยงานเปิ้น ถ้าบ่ได้ทำงานอย่างนั้น มีคนอื่นทำก็ไปเซาะกิ๋น ไปหาป๋าหาปู หาปูหาป๋า เอามาใส่โอ่งใส่ไหไว้ ป้อแม่กลับมา เปิ้นก็มาเยียะกิ๋นเยียะคบสู่กั๋นกิ๋น ศรัทธา นี่อาศัยความจ้วยเหลือกั๋นนะ ได้หันป้อหันแม่ลำบากก็อยากจะจ้วยก๋านจ้วยงานเปิ้นนะ เฮาจ้วยก๋านจ้วยงานป้อก็ ป้อแม่ก็ฮักเฮาดูแลเฮา ซื้อกับข้าวกับป๋า เมื่อก่อนนี้บ่ค่อยได้ซื้อ สมัยก่อนนี้ต้องหา เซาะหากับข้าวกับป๋ามาเยียะมากิ๋นมาสู่กั๋นกิ๋น เลยมีความผูกพันต่อกั๋น นึกเถิงบ่าเดี่ยวนี้ก็ยังนึกได้อยู่ว่า โอ้ นั่งกิ๋นข้าวต๋ามก้มเหียนะ กิ๋นข้าวกับป้อกับแม่ กับปี้น้องตี้อยู่ตวยกั๋น นั่งแวดวงข้าวนี่เอาหัวเข่าจนกั๋น ศรัทธาญาติโยม นั่งแลบกั๋นเอา ถ้านั่งคดสวายบ่ได้ สมัยก่อนบ่ใจ้มีโต๊ะเนาะ มีขันโตกเหียเอาวางตั้งอัน ก๋างเติ๋นหั้นก็นั่งล้อมวงกั๋นนะ ศรัทธา นั่งล้อมวงกิ๋นข้าวกั๋น กั๋นโตกมันก็บ่ใจ้ใหญ่เนี่ย ศรัทธา บ่เถิงเมตรอะเนาะ ประมาณ 60 เนี่ยก่ะ 60 เซนวงกลมเนี่ย นั่งแวดวงกั๋น กิ๋นข้าวตวยกั๋น ศรัทธา อิ่มพ่องบ่อิ่มพ่อง ส่วนใหญ่ป้อแม่กำกิ๋นกำสองกำก็อิ่มละนะ เพราะหยังเถิงอิ่มเร็ว เพราะว่าข้าวมันบ่ปอกิ๋น ป่อยหื้อลูกหื้อเต้ากิ๋นอิ่มหนำสำราญ มันเลยเป๋นภาพตี้มันเฮาหันทุกวันทุกวัน เกิดเป๋นความทรงจ๋ำในจิตในใจ๋ ทำหื้อฮักป้อฮักแม่ คนสมัยก่อนจะมีความกตัญญูต่อป้อต่อแม่นักกว่าคนสมัยปัจจุบัน เพราะมีกิจกรรมตี้ได้ทำร่วมกั๋นตลอด คนสมัยนี้ก็เลยห่างเหินจากสิ่งหมู่นี้ไป ศรัทธา ลูกเต้าเข้าปั้นต่างๆ ก็เลยบ่ค่อยสำนึกเถิงบุญคุณป้อแม่ นอกจากบ่สำนึกแล้ว บางคนยังเนรคุณป้อแม่ด้วยซ้ำไป ป้อแม่ยังบ่ต๋ายกำเตื้อ บ่ได้จะแบ่งสมบัติอะ ตี้ดินนี้จะแบ่งกั๋นอย่างใด อันใดของผม อันใดของคนนั้นคนนี้ โอ้ ก็พ่างแบ่งอย่างป้อก็ยังอยู่ แม่ก็ยังอยู่ลอ โอ้ ถ้าอี่ป้อแม่ต๋ายไปมันจะยุ่งนะ ลู่เอากั๋น ศรัทธา แม้กระทั่งตี้บ้านตี้จองของป้อของแม่นะ ศรัทธา เปิ้นยังบ่หื้อกำเตื้อก็ลู่แบ่งลู่ปั๋น บางคนนี่ชิงเอามรดกของป้อแม่ ฟ้องร้องป้อแม่เพื่อจะเอามรดกก็มี โอ้ คนสมัยนี้เนาะ นอกจากบ่กตัญญูแล้วยังเนรคุณ อันนี้นี่บาปนักบาปหนานะ แต่ว่ากึ๊ดว่าลูกหลานของอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านคงบ่เป๋นอย่างอั้นน่ะเนาะ คงบ่เป๋นอย่างอั้น เพราะคนตี้เฮาสนใจ๋ธรรมะนี่ พื้นฐานป้อแม่เป๋นคนตี้สนใจ๋ธรรมะ สนใจ๋ฟังน้ำฟังธรรมนี่ ลูกหลานก็มักจะมีจิตใจ๋ดีงามเหมือนกั๋นเนาะ ก็ปรารถนาภาวนาว่า ขอหื้อลูกหลานของอี่ป้ออี่แม่ตังหลายเป๋นคนดี มีความกตัญญูกตเวทีเต๊อะ บ่ขออย่างนัก คนเฮาขอมีความกตัญญูเรื่องเดียว เรื่องอื่นดีหมด ศรัทธาญาติโยม ถ้าบ่กตัญญูเรื่องเดียว อย่างอื่นก็เสียหมดเหมือนกั๋น จะร่ำจะรวยสักเปียงใด จะมียศถาบรรดาศักดิ์สักเปียงใด แต่ว่าเป๋นคนบ่กตัญญูก็จบข่าวเท่านั้นเองเนาะ ฉะนั้นทุกคน เกิดมาแล้วควรเป๋นคนกตัญญู กตัญญูต่อป้อต่อแม่ กตัญญูต่อผู้มีพระคุณ เป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์นะ ตลอดเถิงกตัญญูต่อพระพุทธ พระธรรม พระสงฆ์ อันเป๋นรัตนะอันประเสริฐตี้เฮาเคารพนับถือกั๋น กตัญญูแม้กระทั่งต่อสรรพสัตว์ สัตว์สิ่งหิ่งห้อยตังหลายตี้เฮาได้ใจ๊สอยเปิ้น กตัญญูต่อวัตถุสิ่งของต่างๆ ตี้เอามาใจ๊ประกอบอาชีพก๋านงาน กตัญญูต่อบุญตี้เฮามี ทำหื้อเฮาแข็งแรง นึกเถิงบุญตี้เฮาเกยสร้างสม เปิ้นเรียกว่ากตัญญูเหมือนกั๋น กตัญญูต่อตั๋วเอง ตึงวันใจ๊ตั๋วเก่า ทำก๋านทำงาน ทำสร้างบุญ ปุญญาบารมี อันนี้เรียกว่าสิ่งสำคัญ เฮาก็ต้องกตัญญูต่อตั๋วเก่า ต่อตนเองเหมือนกั๋น ศรัทธา เนาะ อันนี้ วันนี้อู้เรื่องความกตัญญู อานิสงส์ของความกตัญญูมีมากมายหลายประก๋าน ดังได้พรรณนาไปแล้ว ก็ขอหื้อศรัทธาญาติโยมเอาไปเป๋นประโยชน์บอกลูกบอกหลานเนาะ คนกตัญญูย่อมมีอานิสงส์หลายประก๋าน แม้แต่คนจะบรรลุเป๋นพระอรหันต์ ถ้าขาดเสียซึ่งความกตัญญูแล้วก็เป๋นไปบ่ได้ตี้จะบรรลุธรรม บรรลุอรหันต์ได้ คนตี้จะบรรลุอรหันต์ได้ก็ต้องเป๋นคนกตัญญู พระพุทธเจ้าของเฮาบำเพ็ญบารมีแสนมหากัปนะ ศรัทธา 20 อสงไขยแสนมหากัปนี่ ก็มีความกตัญญูกตเวทีเป๋นพื้นฐาน เป๋นหลักมาโดยตลอดทุกภพทุกชาติตี้เกิดมาบำเพ็ญบุญ สร้างบารมีก็เป๋นผู้ตี้มีความกตัญญู เป๋นพระโพธิสัตว์นะ เป๋นจ๊างก็กตัญญู เป๋นลิงก็กตัญญู เป๋นคนก็กตัญญู กตัญญูมาโดยตลอด ศรัทธา แน่ เอาละ ได้เวลาตี้จะปันเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอยกั๋นเนาะ 0808844173 อ้าว โทรมาได้เลย 0808844173 เอ้า เจียงใหม่ เจียงฮาย ปี้น้องตางปุ้นโล แม่สาบสะเมิง ได้ยินหรือยังนะ แม่อุ๊ยอิน แม่สาบสะเมิง ปี้น้องตางวังเหนือลอ ปี้น้องตางเวียงป่าเป้า สัญญาณตางปุ้นดีก่อ ตางเจียงใหม่ ตางเจียงใหม่ แม่ยายพร ล่องวัวแดง โอ้ อันนี้ไปเถิงเวียงป่าเป้า ไปเถิงเวียงป่าเป้าแล้ว ไปเถิงเวียงป่าเป้าแล้วเนาะ แม่ย่านางคำอ้ายจากเวียงป่าเป้า เจริญปอน เจ้า ไหว้สาเจ้า เวียงป่าเป้า แม่ฟังอยู่เน่อ อ๋อ ก่ำลังออกกาเวียงป่าเป้า ออกแต่เจ๊าแล้วเหรอ แต่ต้น แต่ต้นมาแล้วเหรอ ต้นยังบ่โทรมา นั้นนั้น ยังบ่ว่า เจ๊าละ โอ้ บ่าเดี่ยวมันเจ๊าอะเนาะ เจ๊าอี้แม่ บ่าเดี่ยวนี่ก่อนนี่ บ่าเดี่ยวนี่ก็นี่ 6 โมง นี่กะเนาะ ขอบคุณ ขอบคุณ เจ้า อนุโมทนาบุญ โทรมาเป๋นก๋ำลังใจ๋เนาะ เจ้า ให้ก๋ำลังใจ๋เน่อ สาธุ โยมแม่ คิดถึงเสมอเน่อ ไม่เจอก็ฝัน คิดถึงทุกวัน ไม่ฝันก็เจอ เจ้า เจริญปอน ปี้น้องบ้านอำเภอแม่สวย แม่บัวลอย ชัยสวรรค์ เจ้า สวัสดีเจ้า ท่านอาจ๋ารย์ แม่ฟังตลอดทุกวัน แต่แม่บ่ตันโทร ป้อสนสบายดี ตะกี้ ก็กิ๋นข้าวอยู่ สบายดีทุกคนเจ้า ป้อก็สบาย แม่ก็สบาย ลูกก็กตัญญูต่อป้อต่อแม่ทุกคน โอ้ แม่มีสองคน เจ้า แม่บ่ได้เดือดร้อนสักอย่างเน่อ เนี่ย คุณธรรมมันส่งต่อหากั๋นนะ แม่ก็ แม่เป๋นคนเลี้ยงป้อเลี้ยงแม่แต่น้อยๆ แล้วเนาะ อย่างอาจ๋ารย์ว่านะกะ น่ะ ไปโรงเรียนมาก็เปียแซะไปซ่อนเนี่ยเนาะ มาเลี้ยงป้อเลี้ยงแม่ นั่นน่ะ เจ้า เนาะ แม่ โอ้ แม่มีความกตัญญู แม่บ่ห่วงของป้อของแม่มี แม่บ่ห่วงสักอย่าง แม่บ่เอาสักหน้อยเจ้า ดู โอ้ นี่ ป้อแม่สบายใจ๋เนาะ ฮิได้หาได้เนาะ เจ้า อินดูเปิ้น เปิ้นเลี้ยงเฮายามน้อย แก๋งจิ๊นแก๋งป๋า ป้อแม่ป้อมได้กิ๋นจิ๊น ลูกตึงหกคนก่อนเนาะ แหวดกั๋วข้าว เหมือนกั๋น เหมือนกั๋น แม่ถ้ากิ๋นข้าวเดียว แม่กึ๊ดเถิงน้ำต๋าไหล สาธุ วันเกิดแม่ แม่นึ่งไก่ตึงตั๋วกั๋นตานหื้อป้อหื้อแม่ วันตี้ 4 แล้วไปนี่นะ โอ้ โอ้ อันไปปุ้นเดียว มาเต๊อะ มาวันใดจะบอกกับแม่ แม่ ลูกสาวแม่ก็เยียะไก่นึ่งหล่อ สาธุ อาจ๋ารย์มาปะสักเตื้อเนาะ สาธุ สาธุ นั่นเนาะ อ้าว เดี๋ยวแม่ ปันกั๋นคนน้อยก่อนเน่อ เจ้า เจ้า สาธุ อ้าว ไปเวียงป่าเป้า แม่เสงี่ยม ชัยนาม โป่งเทวี นมัสการเจ้าท่านอาจ๋ารย์ ไปแอ่วตวยเปิ้นก่อนี่ แม่เสงี่ยมนี่ อันนั้นเจ้า ไปแอ่วก่อ ไปตานเตียนก่อ บ่ได้ไปเจ้า มันตางบ้านเพ่มันมีใผไปอะเจ้า โอ้ แม่จิรพันธ์เปิ้นไปนี่ เวียงป่าเป้าอะ โป่งเทวีอยู่ไก๋กั๋นล่ะ เจ้า อันนี้บ้านโป่งเทวีเนี่ยมันมีใผมาใผไปนะเจ้า ใผเนาะ ท่านสบายดีเนาะเจ้าเนาะ สบายดีโยมแม่ แม่ก็สบายดีก้า สบายดีเจ้า ตางปุ้นฝนตกก่อหา ตกพ่องบ่ตกพ่องเนี่ย ไอ้แม่ บางวันก็ตก บางวันก็บ่ตก ช่วงนี้ก็หายไป 2 วันละ เจ้า เจ้า มะแลงนี่เอาเหียน้อย ดี ดี ดีเนาะ เจ้า เจ้า ดี เจ้า ละเน่อ สาธุแม่ เน่อ คิดถึงอยู่เน่อท่านเน่อ สาธุ เจ้า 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 สาธุ ขอบคุณโยมแม่เสงี่ยม เจริญปอน แม่เอ้ย แม่เอ้ย ปี้น้องบ้านใหม่วังมน ไหว้สาเจ้าท่านอาจ๋ารย์ เจ้า อี่แม่ หลายวันแล้วเจ้า ได้โทรหา นี่จะไปแอ่ว วันนี้เปิ้นโทรเล่า จะไปแอ่วตวย มันจะก็นี่ ก็นั่นน่ะ แม่ปานีเปิ้นก็จวนเจ้า มาเน่อ มาเน่อ รถตางเพ่ว่างอยู่ เจ้า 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 ดีละ อันแม่ปานีเปิ้นว่า ไปนอนอันวัดบรรพตสถิตอีกอะเจ้า น่ากะนอนเพ่ เพราะว่าก็นอนปุ้นมันจะขวาย มันจะอิด แล้วกะ แล้วถ้าไปนอนปุ้น เวลาใด เวลาอัน วันตี้ 22 แลงกะ 22 แลงนะกะ เฮาไป 23 ต๋อนเจ๊าอะ เจ้า ไปปุ้นนี่ต๋อนเจ๊าอี้เนาะ เจ้า อี่แม่ เจ้า เจ้า สาธุเน่อ ปะกั๋นเนาะ เจ้า ไหว้สาเจ้า บุญรักษา เจ เจริญปอน คนหน้าเดิม เจ้า ยังฟังอยู่เจ้า โยมแม่สายทอง ธัญญาแก้ว แม่โทรหาละวันก็ง่อมนะ เอาอันวันแม่สักหน่อยลูก เจ้า เอาน้อยๆ หน่อย วันนั้นมันยาวแล้วไปข้าวอะ ขออนุญาตนะเจ้า เจ้า 12 สิงหามาเติงฮอดแล้ว วันแม่ต๋นแก้วลูกน้อมไหว้สา คุณแม่นี่ยิ่งใหญ่นักหนา เอาพระสุธามาโบกฟ้ากว้าง ลึกซึ้งเอกอ้าง บ่เต้าใจ๋นางแม่ไท้ แม่ทนเชาะไซ้ เปื้อหวังได้เจยบาน ฮักในโลกนี้ตี้แสนไพศาล ฮักไหนบ่ปานฮักของแม่เจ้า ฮักของแม่เจ้าเจ้า สาธุ สาธุ ใจ๋นะเจ้า สาธุเจ้า อนุโมทนาตวยเน่อ บ่ได้ไป สาธุเจ้า ดีแล้ว เป๋นหยัง เป๋นหยังนะ เอาแม่แสงล่า เกิดกุล แหมใหม่ แหมใหม่ ไม่ทันรับสักกำ แม่แสงล่า เกิดกุลเนาะ โทรมาแหมใหม่เน่อโยมแม่เน่อ ปี้น้องตางวังเหนือเนาะ วังเหนือนี่ก็ถ้าเวียงป่าเป้าฮับสัญญาณวังเหนือก็จะได้ยินรายการ แต่ถ้าเปิ้นบ่ได้ฮับสัญญาณก็บ่ได้ยินนะ ปี้น้องวังเหนือ เจริญปอน โยมแม่ไล แม่ไลต่างถิ่น ฟังเปิ้นจวนก็ซ่าๆ ตกเปิ้นตั๋ว มีใผจวนกำแล้วเนาะ จวน จวน จวนใดก็บ่จะไปจวนเนี่ย หยังหั้นน่ะ ฮะ ห่วงบ้าน ห่วงบ้าน ผ่อบ้าน ผ่อศาลา อย่างกับตั๋วเยียะก๋าน ผ่อศาลา ศาลาอย่างเดียวบ่แล้ว เราก็บ่ขึ้นแล้วล่ะ หั้น ขึ้นยังบ่บอกสักกำ โอ้ ก็บอกแล้ว ก็ยังบอกอย่างนั้นตั๋วจักเตื้อ ปอจบข่าว จบข่าวเลย ว่าเล่นบ่ได้ บ่แล้ว จบข่าว เนี่ย จบข่าว ข้างน้อย สาธุ สาธุ ขอพ่อกับหลานบ่าวก็จ้องไว้เนี่ยนี่ ขอบคุณแม่นะ ฮับสายตังปี้น้องตังขวงเปาก่อน เจริญปอน เจริญปอน แม่แก้ว กันทะวาง โยมแม่ ฟังอยู่เด้อ ฟังอยู่ สบายดีเนาะแม่เนาะ สบายดี คิดเถิงเด้อ อี่ป้อก็นั่งตวยฮะก่ะ เจ้า นั่งตวยกั๋นละ ฟังอยู่เด้อ ถ้ามาบ่ได้ก็โทรบอกแม่เด้อ เจ้า อี่แม่ ถ้าเข้าไปปุ้นจะบอกเนาะ เจ้า เนาะ รอสำคัญก่อนเนาะ เจ้า อี่แม่ เดี๋ยวว่างนี้ก็จะไปใส่ลำไยหื้อลูกอยู่ เอา ลำไยยังบ่เสี้ยงเตื้อก่ะแม่ เสี้ยงเตื้อแล้วมัน ไปจ้วยลูกอยู่ เจ้า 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 อยู่บ้านก็ใก้ท่าน เจ้าแม่ เจ้า สาธุเน่อแม่เน่อ จ้า สาธุ สาธุ กึ๊ดเติงหาเหมือนกั๋น แม่แสงแก้ว อยู่สารภี แม่แสงทอง ฮะ แม่แสงทอง นี่ยังแก้วแล้วว่ะ เจ้า ไหว้สาเจ้า เปลี่ยนจื้อเปิ้นเนี่ย อะหยังนี่เดี๋ยวนี้ ฮะ เข็ดแต๊น่ะ เอ๊ะ เดี๋ยวก็ เปิ้นฝากฮอมว่ะ แม่ทองใบ มณีสอน เดี๋ยวก่อนนะแม่ เปิ้นฝากฮอมหยัง ฝากฮอมก้าน้ำก้าไฟ 100 เจ้า แม่ทองใบ มณีสอน ใบมณีสอนเนาะ เจ้า อุโมงค์ 100 เนาะ เจ้า อุโมงค์เจ้าแม่ เจ้า หายแซ็บหลายวันแล้วเนาะ แม่ฮะ แม่แสงทอง เปิ้นแสงทอง เจ้า หาว่าเปิ้นแสงแก้ว หาเฮาก็ได้ เจ้า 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 ไหว้สานะเจ้า สาธุแม่ บุญฮักษานะแม่นะ พูกจะโอนไปเด้อ เจ้า ได้เลย จ้า เจ้า เจ้า สาธุ แม่แสงทอง เจริญปอน เจ้า ไหว้สาเจ้าท่าน เจ้าแม่ เจ้า อันนี้สายใหม่กะ ก็ว่าสายเก่าแล้ว เจ้า สายใหม่เจ้า อ๋อ 7541 นี่ใผนี่อี่แม่ 7541 โทรไปหา อี่แม่ ท่านมาหานั่นน่ะกะ อี่แม่จื้อหยังอี่น่ะ ถาม อ๋อ จื้อแม่ล่า แม่ฮ้าง เวียงบ่อเป้าเจ้า อ๋อ แม่ฮ้าง วปป เจ้า เนาะ ปี้น้องแม่ฮ้างโล หันกั๋นแล้ว หันกั๋นมันแล้วก้า เจ้า ปะกั๋น หันก็มีฮูปนี่ก็ผ่อตึงวันน่ะ ฮูปผ่อตึงวันนี่ โอ้ บ่ใก้กะ บ่ใก้ บ่ใก้ นี่หันตั๋วจริง ผ่อหลาย ผ่อกั๋นเป๋นซ้ำ ผ่อหลายต๋นเนาะ ใน เจ้า ปฏิทินหั้นเนาะ ผ่อหลายต๋น สาธุ คนตี้ว่า จัดวันแม่ทำไมน่ะ โอ้ ละอ่อนสมัยเนาะท่านเนาะ เออ ถ้า โอ้ เขา ทำไมจะต้องจัดอี้วะ ทำหื้อ น่ะก็ โอ้ มันไปกึ๊ดอย่างไรน่ะ โอ้ คนนะ คนเขาบ่ได้ผูกพันน่ะ ดีแม่ เขาบ่ได้ผูกพันอย่างเฮาอะ บ่ได้ผูกพันก็ จ้างเถอะ ว่าเถอะ เออ นะ ถ้าบ่มีแม่เกิดแล้วเขาจะเป๋นคนได้อย่างไรเนาะ นั่นแหละ นั่นแหละ เอ้า บ่กึ๊ดนักแล้ว เดี๋ยวจะเครียด โอ้โห เออ ฮู้ความกึ๊ดเขาก็เปาะเนาะแม่เนาะ โอ้ สมัยก็สมัยแต๊ แล้วลูก จ้ะ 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 ลูกโยมแม่บ่เป๋นอย่างอั้นเน่อ โอ้ หมู่เฮา เฮาฮักเขาโล เฮาดูแลเขาดีโล เฮาสอนเขาดี เจ้า เลิกโฮงเฮียนมาก็ยังว่าน่ะ ไปเซาะปลาเซาะปู๋กั๋นมานั่นน่ะ ใจ้ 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 ก่อนมันมีวิทยุ มีโทรศัพท์ บ่มีอะหยังสักอย่างเอะ เดี๋ยวนี้ละอ่อน ถ้ามันนั่งจ๋มโทรศัพท์ บ่ต้องฮ้องมันอะ บ่หือบ่อื้อตวย เนาะ ไปขวบ ขวบปลายก็บ่โทร เต็กโทรศัพท์ เล่นลิดเนี่ย อ้าว สาธุ สาธุเน่อแม่เน่อ เจ้า เจ้า ไหว้เจ้า ขอบคุณแม่ละ ขอบคุณ ตี้บ่ได้ไปตวยเน่อต้าน เจ้า บ่เป๋นหยัง อี่แม่เอาบุญมาฝาก สาธุ อนุโมทนา แม่โยมแม่ไปไหนก็บ่ได้อะ เจ้า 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 แต่เดินได้อยู่บ้าน เดินได้กิ๋นได้อยู่ เออ สาธุ สาธุ อายุ อ่ะ ปันกั๋นคนน้อย โยมแม่ โยมแม่ล่านะ เออ อันนี้ก็บ้านแม่ฮ้าง แม่ฮ้างนะ บ้านแม่ฮ้าง น้ำลัดจอมตอง โอ้ ตะกี้น่ะมันติดดี ดีมาฮับดู ก็มันติดสายอยู่นะ เอ๊ะ คนนี้เนาะ เนาะ อี่แม่จะไปตวยเด้อ มาแหละ มาแหละ เดินขึ้นเฮียนลงเฮียนบ่ได้ก็ลำบาก จะไปตวย มันกึ๊ดเติงแฮะ มาป้อมมาหาแต๊ โอ้ ก็นี่เข้าวัสสานี่ยากก๋านติ๊กๆ อะ เดี๋ยวนี้นะ จะหื้อกุฏิแล้วเหียกำก่อน ถ้ามาไม่ได้ก็มา โทรใหม่ให้ลุงเด้อ เจ้า โทรไป ถ้าขึ้นไปปุ้นจะไปหา กึ๊ดเถิงหมาน้อย กึ๊ดเถิงย่ากา เจ้า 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 สาธุดายานะ เจ้า สาธุเจ้า ไปวังเหนือกำก่อน แม่แสงล่าเกิดกุล สองครั้งละ ติดแล้ว แม่แสงล่าปิดวิทยุก่อน เจ้า เจ้า ปิดแล้ว อู้เลย ปิดแล้วอะ เออ เจ้า โทรหาเจ้าอะ อ๋อ เดี๋ยวต้านอยู่ไหน อยู่บ้านโพธิ์หั้นกา อยู่บ้านโพธิ์เนี่ย จะไปอยู่ไหน เข้าวัสสานี่ เจ้า เออ คิดถึงอยู่ เออ ดีแล้ว คิดถึงก็ฟังธรรมะเนอะ ฟังธรรมะไปทุกวัน เจ้า ทุกวัน ฟังผู้แลง เออ ดีแล้ว ฟัง ดีแล้ว ทุก วัน ธรรมะธรรมโมนี่ เออ ธรรมะ ธรรมะก็เปาะไป ธรรมโม เออ เดี๋ยวมันจะสังโฆมะ อ้าว สาธุ สาธุ ขอบคุณแม่ล่านะ เอากำกรจักหน่อยเนาะ บ่กรละ บ่กรละ มันจะหมดเวลาแล้ว เดี๋ยวก่อนวันอื่นก่อน แม่ยายพร เอาเหียหน่อย จะหมดละ เออ คือ ไหว้พระเจ้า กิ๋นข้าวแล้วมาเปิดนี่ โอ้ มาเปิดก็โทรเลยนี่ ฮะ เอาเปรียบเขา เออ ไปเอาเปรียบเนี่ย ตั๋วบ่ฟังอะ ตั๋วโทรอย่างเดียวอะ ก็ฟังโทรกิ๋น กิ๋นข้าวตวย ขอบคุณนะ แม่ยายพร เดี๋ยวก็จะขอฮับแหมสายก่อน แม่ล่าอ่อนขวางเปา เจริญปอน แม่ย่า แม่ล่าอ่อนขวางเปา สายสุดท้ายเน่อ ญาติโยม เจ้า ลูกแม่ก็คิดถึง โทรศัพท์มันหย่อง มันรวน มันเป๋นของมันกดบ่ได้ อี่น้องกำมาก่อแม่ จะมามันวันตี้ 12 นี่นะ แล้วก็ อ๋อ จะล่องมาบ้าน มันปุ้นน่ะ วันตี้ 15 16 ปุ้นเลย โอ้ ยังมาก่อนนะ 12 มาแล้วก็มาหาแม่ก่อน โอ้โห ก็เปี้ยน บอกหื้อหลานมัน หลานมันอู้ฟังบ่ได้ เดี๋ยวมันจึงลักมา วันตี้ 12 เปิ้นก็มาหาแม่ก่อนกะ โอ้ เปิ้นจะลักมา โอ้โห เออ มาหมด อาน้อยก็จะมาเอง โอ้ ดีกะ ดีกะ ดีละ ดีใจ๋ตวยย่าเน่อ อนุโมทนาบุญหื้อ สาธุ แม่ตวยเน่อ สาธุ อนุโมทนาบุญหื้ออี่แม่อยู่ดีมีสุข อ้าว ศรัทธาญาติโยมตังหลาย เวลาหมด หมดเวลา เจ้า อำนวยปอนหื้อศรัทธาทุกท่านทุกคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง หน้ากากโคจ้านะ